जय हिंद दोस्तों, गुड मॉर्निंग। स्वागत है और एक नया क्लीनर वीडियो में। बहुत दिन के बाद फिर चला आया। आज भी मेरे को वही काम मिला है जहाँ 2-3 वीडियो मैंने पहले ही बना चुका हूँ अपार्टमेंट का। ये बहुत ही खूबसूरत अपार्टमेंट है। आज भी 3 BH का है, मिला है हमको। दिखाते हैं आपको वो कैसा है और कैसा है। चलिए मिलते हैं अंदर। मेरा दोस्त चला गया एंट्री करने के लिए, एंट्री कर रहे हो। ये अपार्टमेंट है, ये तो पहले ही दिखा चुका हूँ आपको। ছাড়া হাসির মাঝে খুঁজে পেলাম নিজের সব স্বপ্ন তোমায় ছাড়া। পৃথিবী লাগে বড় শূন্য, তুমি এলে জীবনে রঙিন হলো দিন। মনটা শুধু তোমাকেই চায় প্রতিদিন। তুমি আমার ভালোবাসা, তুমি আমার প্রাণ। তোমার ছোঁয়ায় জেগে ওঠে হাজারটা গান। হাতটা ধরে পাশে থেকো সারা জীবন। তুমি আমার গার্লফ্রেন্ড, তুমি আমার বয়ফ্রেন্ড, তুমি আমার আপনজন, তুমি আমার আপনজন। রাত জাগা গল্পগুলো চাঁদের আলোয় ভেজা। তোমার কণ্ঠ শুনলেই মনটা যায় যে মজা। অভিমান এলে কাছে এসে বলো ধীরে ধীরে, ভালোবাসি শুধু তোমায়, থাকবে পাশে ঘিরে। ঝড় এলেও ছাড়বো না হাত, বিশ্বাসে গড়ব ভালোবাসার ঘর। তুমি আমি একসাথে থাকলে। दो रूम का वाटर वॉश हो गया, मतलब अभी काम खत्म है। सिर्फ और रूम का फ्लोर बाकी है। इधर इस बिल्डिंग में भी काम किया है 2-3 बार। ज़्यादातर काम हमारा इसी एरिया में आता है। बिल्डिंग भी बहुत खूबसूरत है इधर और नज़ारा भी देखिए। हम अभी फ़िलहाल 11 फ्लोर पे है, ब्लॉक नंबर 15। जब भी ऐप अपडेट होता है पहला काम इधर ही मिल जाता है हमको। वो भी कस्टमर भी अच्छा होता है और काम भी अच्छा होता है। अभी सुबह का नाश्ता दिया है, देखिए कस्टमर। जूस भी दिया है, साथ में वाटर भी दिया। इसके साथ क्या है, कुछ पुस्तकें हैं, मेनू। ये बाथरूम का लास्ट में करेंगे। ছাড়া হাসির মাঝে খুঁজে পেলাম নিজের সব স্বপ্ন তোমায় ছাড়া। পৃথিবী লাগে বড় শূন্য, তুমি এলে জীবনে রঙিন
তোমাকেই চায় প্রতিদিন। তুমি আমার ভালোবাসা, তুমি আমার প্রাণ, তোমার ছোঁয়ায় জেগে ওঠে হাজারটা গান। হাতটা ধরে পাশে থেকো সারা জীবন, তুমি আমার গার্লফ্রেন্ড, তুমি আমার বয়ফ্রেন্ড, তুমি আমার আপনজন, তুমি আমার আপনজন। রাত জাগা গল্পগুলো চাঁদের আলোয় ভেজা, তোমার কণ্ঠ শুনলেই মনটা যায় যে মজা। ও অভিমান এলে কাছে এসে বলো ধীরে ধীরে, ভালোবাসি শুধু তোমায়, থাকবে পাশে ঘিরে। ঝড় এলেও ছাড়বো না হাত, বিশ্বাসে গড়ব ভালোবাসার ঘর। তুমি আমি একসাথে থাকলে পৃথিবীটাও লাগে যে সুন্দর।